어느새 가득 차버린 내 사랑 눈에 담은 죄로 내 눈 속에 갇힌 나 안녕하세요. 믿나는 차이치입니다. 창렬이 형께서 저희 원 오브 원 곡이 너무 좋다고 또 원 오브 원을 또 불러주신다고 하셔가지고 너무 감사해서 저희가 이렇게 영상을 남겼습니다. 감사합니다 형. 감사합니다. 잘 불러주세요. 함께해요. 또 그리고 몇 키 높여서 올려주신다고 했는데 아 그거까지야. 그거까지 아닌가요? 편안하게. 알겠습니다. 형 감사합니다. 파이팅! 네 이번 샤이니의 노래 원 오브 원은 뉴 잭스윙 계열의 복고풍 댄스막이죠. 샤이니의 노래 따라 부르기에는 상당히 어려운 곡으로 느껴지는데 따라 부르기에는 상당히 어려운 곡으로 느껴지는데 김창렬 씨는 어떻게 소화를 할지 궁금해집니다. 널 닮은 빛으로 밝힌 마음이 가득 차오를 때야 내가 너를 비춰줄게. 넌 one no one girl 오직 하나 들림없이 나의 답이 no 넌 one no one girl 완벽해 비교할 수 없는 언임이 내 세상의 유일한 의미 넌 one no one girl 오직 하나 빈틈없이 나를 채우지 넌 one no one girl 완벽해 대신할 수 없는 넌 오직 내 세상의 유일한 의미 원 no one girl 우우 우려 어렵다. 샤이니 짱! 오우 샤이니 화이팅! 넌 one no one girl 비교할 수 없어 누구도 원해 너니 너만을 원해 오우 노래 시원하다 안녕 안녕!